สวัสดีอีกรอบจ้าพี่น้อง ถึงว่าแต่ขนฝุ่นขนเฟินแล้ว วันนี้สิมาจับเป็ดก่อนค่ะ วันนี้เราจะจับเป็ดขายจ้า จับเป็ดไปให้อ้ายแขกพี่น้อง อ้ายแขกเพิ่นรับซื้อเป็ดเนาะ เพราะว่าเพิ่นคั่วขาย เป็ดกะบ่หลายโตดอก สิจับเอาซุมที่มันปีกยาวนี่แหละพี่น้อง ปีกหุ้มก้นนี่สิจักโต หกเจ็ดโตเลือกเบิ่ง แล้วซุมตัวผู้นี่สิเลือกไว้ซะก่อน ให้มันกินหัวอาหารไปอีกซะก่อน เพราะว่าปีกมันบ่ทันป่งซ้ำ อาจจะขายตัวแม่นั่นแหละนะจ๊ะ ประมาณหกเจ็ดตัว หกเจ็ดตัวนะคะ ส่วนเป็ดแม่ตัวนี้ก็ยังบ่ได้ฮอด 10 หน่วย เก้าหน่วยหนึ่งฟักเลยค่ะ ยังคือได้ไข่น้อยแท้ สองแม่นี่ก็ตดโยดตดโยด ยังบ่ไข่อยู่ มา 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 จับเป็ดขายแล้วพี่น้อง จะขายออกให้หมดแล้วนี่พี่น้อง เฮาสิขายออกให้หมดพี่น้อง เฮาสิเลิกเลี้ยงแล้วพี่น้อง เป็ดบ่เป็นราคาพี่น้อง เฮาสิขายออกเบิดแล้ว เฮาสิจับให้อ้ายแขกเบิดนี่พี่น้อง เฮาสิบ่เอาไว้จักโตพี่น้อง เฮาสิขายออกเบิดแล้ว ก็สิเอาไว้ตัวผู้ เฮาสิเลิกเลี้ยงแล้วพี่น้อง เฮาสิเลิกเลี้ยงเป็ดแล้ว บ้า สิเลิกทำไม เฮาสิเลิกเลี้ยงเป็ดพี่น้อง เพราะว่าหยัง ฮำแพงพี่น้อง หัวอาหารแพงพี่น้อง เฮาก็เลยสิเอาออกขายเบิด อ้ายแขกเพิ่นอยากได้เนาะพี่น้อง เพิ่นสิเอาไป โอ้ย ตัวนี้มันคือน้ำตุ้ย คั่วขายต่อพี่น้อง มันจ่อยอยู่ตัว โอ้ย มันก็จ่อยทุกโตนั่นแหละ มันจ่อย ถ้าสิขายก็ยังสิติว่าจ่อยว่าหยังอยู่ เขาบ่เกือก่อน เพิ่นเว้าคือเป็ดเพิ่นน่ะ อูอัน แม่มันหลัง เฮาบ่ได้เลี้ยงหัวอาหารเด้ สอง โอ้ย ตัวนี้แฮงจ่อย มันจ่อยตุ้ยนี่นะ มันหักน้อย เป็ดแม่ซ้ำเนี่ยแหละ ตัวละโลปลาย รอจักโต เราได้รับกับบ่อ่านแล้วนะ คันซั่นก็เอาไปโลด 10 โตนะ เอา ยังเสียดายอยู่ สิขายยังเสียดายอยู่ มีคนซื้อยังเสียดายอยู่ ปวดหัว ยังสองตัวนี้ มาเบิ่งว่าสิได้จักโล ว่าสิได้จักบาทพี่น้อง แต่กัดนี่ก็ลงทุนหัวอาหารไปหลายอยู่พี่น้อง ซื้อนู่นซื้อนี่ เราไม่ได้เร่ง หกตัว เอา 10 โตโลด โอ้ย แล้วก็เบิ่งก็ยังจะโลนจะเล่น าว เดี๋ยวเอาไว้ซะก่อน จะเป็นกระต่ายบ่ งวดได้กิโล ขายเป็ดเจ็ดโต เจ็ดโตสิได้จักบาทพี่น้อง สิได้จักโล ได้อยู่บ่ 300 ขายเป็ดเจ็ดโตได้ 300 สิเลี้ยงมันเฮ็ดหยังเป็ด ข้าวลีโอ มันไข่ ได้จักหน่วยละ สอง สาม สี่ ห้า หก เจ็ด แปด เก้า เก้าหน่วยแล้วพี่น้อง สิได้เลี้ยงลูกมันอีก เก้าหน่วย สิบ่ได้บ่ 10 หน่วย แม่นี่ล่ะพี่น้อง ไข่ ไปชั่งน้ำหนักเบิ่ง เจ็ดตัว เพราะว่ามื้อเช้าจับให้ปานนี้คั่วขายอยู่พี่น้องตัวหนึ่ง ซิ่งเขามันซิ่งใหญ่ ซิ่งเรามันซิ่งใหญ่ บัดซิ่งตัวเองมันเป็นซิ่งน้อย 12 โล 2 ขีด เฮ้ย เดี๋ยวคัน โอ้ย จะเอาไปชั่งน้ำหนักของเราเบิ่งก่อน ซิ่งเราพุ้น เออ กะสิไต่ตีตีเบิ่งของเฮากับของเรา 2 โล 2 ขีด อันนี้ซิ่งมันซิ่งอีหยังนะ กะซิ่งนี่มันซิ่งติดเข้าไป เราจะเอาเป็ดไปส่งให้แขกก่อนพี่น้องเอ้ย ใครมา เจ๊ยังนะ เจ๊อีสีกระเป๋า เมื่อกี้นี่เจ้ายังบอก เมื่อกี้นี่เอิ้นเจ๊มาละ เจ้าน่ะมีแต่จื่อคนผิด พอจะได้ ทิว ข่อยเอาเป็ดมาขายให้เจ้า ซื้อเป็ดซอยแหน่ ซื้อเป็ดอยู่บ่ เสียทิว ฮะ ซื้ออยู่บ่เป็ดนั่น เออ ข่อยจับมาให้เจ้าแล้ว เจ้าคือสิบ่ซื้อ เส กะส่ำกัน หมูป่าตาย กะส่ำกัน 12 โล เจ็ดโตน่ะ นั่น 12 โลเป๊ะ อยู่ในเฮือนมันลืมซ้ำ 12 โล 2 ขีดบ่ อยู่เฮือน อยู่นี่ 12 ก็ได้ 12 โลหนึ่ง เป็ดเต่า จักโลนะ เอาขึ้นรถ 53 ไอ้คิว สวัสดีป้าลุงก่อนได้ไหม โอ้ บ่ได้เห็นเฮิงเลย เฮ้ย เจ๊อำมาลาว่าซั่น จะว่าไผนะ จะว่าไผ คั่วไก่ไปทางนี้กัน จะว่าไผนั่นนี่ เอาได้ลูกเลยตาย เอาไข่บ่จักขอ ผิดกรรมบ่จัก จักแล้ว ปล่อยไปเลยจักว่า ไปหากินมันกินหยังเขานี่ เออ ปลาทองเราเว้าอีหลีได้หมูบักดำก็เป็นอันนี้ได้ลูกเลยไปกิน ลูกเลยมันได้ซะ เอ๊ะนะลูกก็ได้ ตายหมด ตายสามยังสอง โอ้ ได้ลูกห้าโตนี่ โอ้ย มันสิยังเยอะเต้านี่นะ มันเป็นตุ่มบักนาวคักซาก บักคิ้วเยอะก็มา ได้หมดสองแล้ว เมื่อใดแม่เดียว ก้อนเรานี่นั่น แม่ตัวได้ก้อนน่ะมันตายมันได้ตัวเจ้ามาน่ะ เจ้ามาบ่มื้อนั้นมื้อนั้น เอ้า ตัวก้อนน่ะก็ตายเลย ลูกตายเบิด โอ้ ยังแม่เดียวเลยนั่น ตัด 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 ซื้อนุ่มมาให้มันกินนะ มันก็บ่ทรงหยังและขนาดนี้นะ บ่ ข้อยเห็นเขาเลี้ยงเขาก็ยังซื้อนุ่มให้มันกิน จ้า หนูย่อยๆ มื้อนี้บ่ทันได้ก่อให้กินค่ะ เออ ทันได้กินมันน่ะ มันได้เลยต้องผูกไว้ คือรุ่นตะกี้นี่เด้ บ่นุ่มนะ ป้า ถ้าเซากินนุ่มนี่เป็นบ่าวละใด เจ้าใหญ่ละใด เออ ซื้อมาให้หมู่ว่าซั่น คิ้วใหญ่ละใด เซากินนุ่มนั่น มันกินอยู่หมูน่ะ หึ มันกินอยู่บ่ เจ๊ตุ้ยๆ บ่ได้มาบ่ กินแล้วหมู เจ้า เจ้าผู้บ่ชวนเจ๊ตุ้ยๆ มาเล่น บ่ เราไม่มา เออ มาคั่วหมู มาคั่วหมู เจ้าพ่อเรามาคั่ว เออ เจ้าจักทางฟืนหือหยัง หยังวะ บ่าวแขกฆ่าหมูสู่กินอีกแล้ว โพดโพ ฉลองสงกรานต์เนาะ เออ ฉลองน้ำหมู่ สุดยอด ส่งท้าย ส่งท้าย ได้กินหมูล่ะ ส่งท้ายสงกรานต์ จ้า ขอบคุณค่ะป้าด ขอบคุณคือกัน เฮง จ้า เฮง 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 ขายเป็ดล็อตแรกได้เนี่ยพี่น้องเอ้ย ขายเป็ดล็อตแรก อะไร อะไร เบิ่งแหน่ บัดว่าจับ จับเด้ เฮ้ย เลี้ยงก็บ่ได้เลี้ยง เกลือก็บ่ได้เกลือ แล้วนั่นย่านปึ๊บปึ๊บ เฮ้ย อันนี้สิโทษพวกนั้นมาคั่วหมูกันพี่น้อง จักตื่นกันหรือยัง โทรแล้วเฮ้ย จะโทรหาบ่าวเอื้อนะ เออ บอกแล้ว บอกบ่าวเอื้อ บ่าวอาจแล้ว แต่ว่าตุ้ยตุ้ยอาจบอกว่า ถ้านางแชทไป นางอาจสิบ่มา ถ้าเฮาแชทนั่น อาจสิมา เพิ่นว่าเฮาแชทเป็น ย่านกันละมั้ง เกรงใจ นอน เพิ่นแบบไก่ เพิ่นรับซื้อไก่หลาย บ่ได้รับซื้อไก่โจรแต่ว่า อันนี้ก็บ่ได้แม่นเป็ดโจรเด้อ เป็ดตัวเองเด้อ คันบัดเพิ่นเมิดปุ้นแหละ เลี้ยงไปอีกก่อน มันยังอยู่เป็ดผู้เด้ คลิปนี้ก็สิเก็บภาพบรรยากาศไว้ส่ำนี้ก่อนพี่น้อง ขอบใจพ่อค้าแม่ค้า และก็อุดหนุนซื้อเป็ดทั้งบ่าวแขกทั้งเอื้อยเต่าพี่น้อง เพิ่นก็ใจดีอีกพร้อมนะ เพิ่นขาหมูสู่กินอีก อ้างทางใจ ตามคลิปหน้าก็แล้วกัน คั่วซ้ำแล้วรอดตุ้ยตุ้ยมาคั่ว เออ สวัสดีค่ะ ขายเป็ดล็อตแรกได้ 18,000 จ้า 18,000 อ่ะ โชว์หน่อย โชว์หน่อย 8,000 ถ้าตั้งแต่อันนี้มา ไม่ไหว น้ำยานี้อีกตัวหนึ่ง ให้เราขายแล้วซะก่อน